비염은 외부 환경 변화에 매우 민감하게 반응하는 질환 중 하나입니다. 그 이유는 코가 우리 몸으로 들어오는 공기의 온도와 습도를 조절하는 일종의 필터 역할을 하기 때문입니다. 그래서 날씨나 생활 환경이 조금만 달라져도 비염 증상이 쉽게 악화될 수 있습니다. 지금부터 비염이 특히 심해지는 환경과 날씨 조건을 정리해서 설명드리겠습니다. 먼저 비염이 심해지는 날씨 조건입니다. 첫 번째는 환절기, 즉 급격한 기온차가 있을 때입니다. 일교차가 10도 이상 벌어지면 코점막이 변화에 적응하지 못해 과민하게 반응하게 됩니다. 이로 인해 코점막이 붓고 맑은 콧물과 재채기, 코막힘 증상이 심해질 수 있습니다. 두 번째는 건조한 날씨, 주로 겨울과 봄철입니다. 공기가 건조해지면 코점막의 보습 기능이 떨어지게 됩니다. 점막이 마르면 외부 먼지나 항원을 걸러내는 섬모 운동이 약해지고 그 결과 염증이 쉽게 발생하게 됩니다. 세 번째는 비오기 전후나 장마철처럼 고온다습한 날씨입니다. 습도가 60에서 70% 이상으로 높아지면 진먼지 진드기와 곰팡이가 번식하기 좋은 환경이 됩니다. 이러한 요인들은 알레르기성 비염 환자분들께 특히 큰 영향을 줄 수 있습니다. 다음으로 비염을 악화시키는 환경적인 요인입니다. 먼저 실내 냉방기와 난방기 사용입니다. 여름철 에어컨 사용은 실내외 온도차를 크게 만들고 실내 공기를 건조하게 만듭니다. 또한 에어컨 필터를 제대로 청소하지 않으면 곰팡이가 공기 중으로 퍼질 수 있습니다. 겨울철 과도한 난방 역시 실내 습도를 급격히 낮추어 코점막을 자극하는 원인이 됩니다. 다음은 대기 오염과 미세먼지입니다. 미세먼지, 황사, 담배 연기, 자동차 배기가스 등은 그 자체로 코점막을 자극하는 물질입니다. 특히 초미세먼지, PM2.5 이하의 먼지는 점막 깊숙이 침투해 염증을 더욱 악화시킬 수 있습니다. 또한 특정 항원이 많은 장소도 주의하셔야 합니다. 봄과 가을에는 꽃가루가 많이 날리는 공원이나 산 주변이 문제가 될 수 있고, 실내에서는 카펫이나 천소파, 오래된 책이나 인형처럼 먼지가 쌓이기 쉬운 환경이 비염을 악화시킬 수 있습니다. 마지막으로 비염 증상을 줄이기 위한 환경 관리 방법입니다. 실내 온도는 여름철에는 24도에서 26도, 겨울철에는 18도에서 22도 정도로 유지하시는 것이 좋습니다. 습도는 40에서 50%를 유지해 주시고 필요에 따라 가습기나 제습기를 활용하시는 것이 도움이 됩니다. 환기는 미세먼지가 심하지 않은 날을 기준으로 하루에 3번, 한 번에 30분 정도씩 해주시는 것이 좋고, 공기청정기를 함께 사용하는 것도 도움이 됩니다. 외출하실 때는 KF 마스크를 착용하시고 귀가 후에는 가급적 바로 샤워를 하고 코 세척을 해주시면 비염 관리에 도움이 됩니다. 비염은 코 속 점막에 염증이 생기면서 콧물, 코막힘, 재채기 같은 증상이 나타나는 질환입니다. 비염은 원인에 따라 크게 알레르기성 비염과 비알레르기성 비염으로 나뉘며 그에 따라 치료 방법도 달라지게 됩니다. 지금부터 비염의 주요 원인과 치료 방법과 일상에서 실천할 수 있는 예방법까지 차례대로 설명해 드리겠습니다. 먼저 비염의 주요 원인입니다. 비염은 발생 원인과 기전에 따라 여러 가지로 분류됩니다. 가장 흔한 유형은 첫 번째, 알레르기성 비염입니다. 진먼지 진드기, 꽃가루, 동물의 털, 곰팡이와 같은 특정 항원의 면역 반응이 과도하게 나타나면서 콧물과 재채기, 코막힘 증상이 반복적으로 발생합니다. 두 번째, 혈관운동성 비염입니다. 찬 공기나 갑작스러운 온도 변화, 술이나 맵고 뜨거운 음식, 강한 향기, 스트레스 같은 비특이적인 자극에도 코점막이 예민하게 반응해 비염 증상이 나타나는 것이 특징입니다. 세 번째, 만성비우성 비염입니다. 급성 비염을 제대로 치료하지 않고 방치했거나 비중격 만곡증처럼 코 내부 구조에 이상이 있을 경우 점막이 점점 두꺼워지면서 만성적인 코막힘이 발생합니다. 네 번째, 약물성 비염도 있습니다. 코를 뚫어주는 비충혈 제거 스프레이를 장기간 반복적으로 사용할 경우 오히려 점막이 손상되어 비염 증상이 더 심해질 수 있습니다. 마지막으로 다섯 번째, 감염성 비염이 있습니다. 흔히 말하는 코감기로 바이러스나 세균 감염이 원인이 되어 발생합니다. 다음은 비염의 치료 방법입니다. 비염 치료는 크게 약물 치료, 환경 및 생활 요법 그리고 면역 요법이나 수술 치료로 나뉩니다.
먼저 약물 치료입니다. 항히스타민제는 재채기와 콧물을 줄여주는 약으로 먹는 약이나 코에 뿌리는 스프레이 형태로 사용됩니다. 비강스테로이드 스프레이는 코점막의 염증을 직접 줄여주는 가장 효과적인 치료제로 증상이 있을 때뿐 아니라 꾸준히 사용하는 것이 중요합니다. 비충혈 제거제는 막힌 코를 빠르게 뚫어주지만 3일에서 5일 이상 연속으로 사용할 경우 약물성 비염을 유발할 수 있기 때문에 반드시 주의하셔야 합니다. 다음은 환경 및 생활요법, 즉 회피요법입니다. 미세먼지나 꽃가루가 심한 날에는 외출을 자제하고 마스크를 착용하는 것이 좋습니다. 침구류는 진먼지 진드기 제거를 위해 60도 이상의 뜨거운 물로 세탁해 주시는 것이 도움이 됩니다. 실내 습도는 40에서 50% 정도로 유지해 주시고, 습도가 너무 높으면 곰팡이나 진드기가 번식할 수 있고, 너무 낮으면 코점막이 쉽게 건조해질 수 있습니다. 또한 생리식염수를 이용한 코 세척은 코 속의 먼지와 염증 유발 물질을 씻어내는데 매우 효과적인 방법입니다. 증상이 심한 경우에는 면역요법이나 수술 치료를 고려할 수 있습니다. 면역요법은 알레르기 원인 물질을 소량씩 반복적으로 투여해 몸의 면역 반응을 변화시키는 치료 방법으로 3년에서 5년 정도의 장기 치료가 필요하지만 근본적인 개선 효과를 기대할 수 있습니다. 또한 비중격 만곡증처럼 코 내부 구조에 문제가 있거나 점막이 비정상적으로 비대해진 경우에는 고주파나 레이저를 이용해 코 안의 공간을 넓혀주는 수술 치료를 고려할 수 있습니다. 마지막으로 비염 예방을 위한 생활 수칙입니다. 미지근한 물을 자주 마셔 코 점막이 건조해지지 않도록 해주시고, 환절기에는 스카프 등을 활용해 갑작스러운 온도 변화에 노출되지 않도록 주의하시는 것이 좋습니다. 외출 후에는 반드시 손을 씻고 옷에 묻은 먼지를 털어 생활 속 청결을 유지해 주시기 바랍니다. 비염 증상이 2주 이상 지속되거나 일상생활에 불편을 줄 정도라면 정확한 항원 검사를 통해 본인에게 맞는 치료를 받으시는 것이 좋습니다. 지금의 불편함을 당연하게 넘기지 마시고 몸이 보내는 신호로 받아들이셔서 조금 더 편안한 일상을 지켜가시길 바랍니다.